ฮาเข้าใจตรงนี้ได้บ่ ง่ายๆ แค่นี้ อันดับแรก ประเด็นก่อนจะปฏิบัติธรรมนี่ เข้าใจแก่นธรรม เข้าใจหลักให้มันได้ก่อนว่าปฏิบัติไปเพื่ออิหยัง เฮาบ่ได้มาปฏิบัติธรรมนี่เพื่อจะมาบอกว่าเฮาเก่ง ตอนนี้เฮานั่งสมาธิได้โดน มันบ่เกี่ยวกับนั่งสมาธิ มันบ่เกี่ยวกับนั่งได้โดน ตอนนี้เฮารักษาศีล มันบ่ได้เกี่ยวกับการรักษาศีลใส่ชุดขาว ประเด็นก็คือว่า เฮาปฏิบัติธรรมนี่เพื่ออิหยัง เพื่อจะให้ฮู้ว่ามันบ่มีหยังเป็นเฮา เนี่ย นี่คือประเด็น เอิ้นว่ารูปธาตุนามธาตุเนี่ยมันบ่แม่นเฮา เข้าใจตรงนี้ได้เมื่อไหร่ นี่แหละเอิ้นว่าการปฏิบัติธรรม